และพระอริยสังฆเจ้า กราบน้อมไหว้สาในบารมีหลวงปู่ครูบาพรหมา พรหมจักโก อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าด้วยความเคารพยิ่ง กราบไหว้สาในบารมีครูบาอาจารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ทุกรูปด้วยความเคารพยิ่ง ขอความผาสุกในธรรมจงมีแด่บรรดาศรัทธาสาธุชน ผู้สนใจในธรรมะ เปิดเครื่องรับฟังรายการธรรมะแสงอรุณในช่วงนี้ วันนี้วันศุกร์ตี้ 3 เมษายน พุทธศักราช 2569 ตรงกับวันเดือน 7 เหนือ แฮม 1 ค่ำ เดือน 7 เหนือ แฮม 1 ค่ำ ถือว่าเป๋นวันตี้เดือน 7 แฮมเข้ามาละ สาธุชนตังหลาย ปี๋นี้เป๋นจาใด อากาศฮ้อนฮ้าย ฝนใค่หายไป ปี๋ก่อนปี๋ 2568 ฝนมาต้นปี๋ ฮู้สึกว่ายังแควนยังดีหน่อย ปี๋นี้ฝนบ่มา มันทำหื้อเกิดมลภาวะอะหยังต่างๆ เกิดขึ้นมากมาย ตี้สำคัญก็คือฝุ่นละออง ควันไฟหยังฮู้ มันหมก มันลอยอยู่ในอากาศ มาหื้อบ่ดีก็แสบหูแสบต๋านะ แจ้งมาตุ๊ลุงอยู่วัดนี่ ลงมาแล้วปะโต้ ผ่อฟ้านี่มันดึงกึ้ม เหมือนกับหมอกเมฆฝนจะตก ซึ่งความจริงแล้วบ่ใจ้ เป๋นหมอกควัน เป๋นหมอกควัน เพราะฉะนั้นเปิ้นก็มีก๋านเตื๋อนกั๋นอยู่เสมอ หมอกควันตั๋วนี้เปิ้นฮ้องว่า PM 2.5PM 2.5 นี่หมายถึงว่ามันเป๋นละอองฝุ่นตี้มีความละเอียดสูง ละเอียดถึง เปิ้นว่าเส้นผมเนี่ยดึงมานึ่งเส้นเนี่ย มันบางแล้วนะ ความละเอียดของละอองฝุ่นตั๋วเนี้ยตี้มันเกินมาตรฐานน่ะ PM 2.5 นี่นะ มันจะมีความละเอียดเท่ากับเอาเส้นผมเส้นนั้นน่ะ ไปซอยเป๋น 28 ส่วน เอาไปซอยเป๋น 28 ส่วน เป๋นนึ่งในนั้น เปิ้นบอกว่า 1 ไมครอนนี่เนาะ เท่ากับเศษ 1 ส่วน 28 ของเส้นผม เพราะฉะนั้นมันก็เลยเข้าไปสู่ในระบบต่างๆ ภายในร่างกายได้ง่าย เมื่อมันเข้าไปแล้วมันก็บ่ได้ไปสร้างหยังหื้อเจริญงอกงามหรอกในร่างกาย มันก็จักไปทำลายระบบต่างๆ เพราะมันเป๋นหมอกควันตี้มันเป๋นพิษ มันเป๋นมลภาวะ ทำหื้อเกิดอย่างน้อยก็เลือดกำเดาไหลอี้นะ เป๋นหวัดเป๋นไอเข้าปอด เข้าไปสู่กระแสเลือด ก็จะยิ่งอันตราย เพราะฉะนั้นจะออกจากบ้านไปตังใด เตรียมหน้ากากป้องกั๋นควันตั๋วนี้เหีย ทีนี้หน้ากากบางอย่างมันก็ป้องกั๋นได้นะ บางอย่าง หน้ากากบางอย่างตึงป้องกั๋นบ่ได้นะ ถ้าเป๋นหน้ากากสีเขียว สีฟ้า ตี้เป๋นของตี้เฮาเกยใจ๊แก้ปัญหาโควิด อู้ต๋ามซื่อก็เหมือนกับตังสถานีอนามัยเปิ้นมอบเปิ้นแจกตี้หั้นนะ มันแก้ อันนี้ป้องกั๋นบ่ได้ เพราะฉะนั้นมันก็จะมีแหมประเภทนึ่ง ก็ลงทุนกั๋นเหียหน้อย เพื่อความปลอดภัยในชีวิต ในก๋านดำรงตนดำรงตั๋วของหมู่เฮา ความจริงเรื่องหมอกควันนี่นะ มันบ่ใจ้เกิดก้าเดือนนี้ มันบ่ใจ้เกิดก้ามกรา กุมภา มีนา เมษา มันบ่ใจ้ มันเกิดโดยตลอดอะ สุดปี๋สุดแล้งมันก็มีอยู่อย่างเอี้ย สาเหตุตี้มันบ่ค่อยปรากฏในยุคอื่น ในเวลาอื่น ในช่วงอื่น ในเดือนอื่น ก็เพราะว่าช่วงนั้นเวลานั้นมันมีฟ้ามีฝนตกลงมา สะล้างลงมา มันก็เลยทำหื้อบ่หันบ่ฮู้ อย่างบ่าเดี่ยวเนี่ยมันบ่มีฝน มันก็เลยบ่มีอะหยังสะล้าง เพราะโลกเฮาบ่าเดี่ยวนี้เข้าสู่ระบบของเรือนกระจกอย่างเต็มรูปแบบ หมอกควันตี้ขึ้นไป บ่สามารถตี้จะไปสู่จั๊นบรรยากาศจั๊นอื่นได้ มันก็วนปิ๊กมา มันสะต๊อนลงมาแหละ แต่ก่อนนี่เปิ้นเอาอะหยัง โซโตเฟียร์ เล็กโตเฟียร์ อย่างตี้เกยเฮียนกั๋น บ่าเดี่ยวนี้เรือนกระจกมันคลุม มันครอบงำโลกไว้ มันต้านบ่หื้ออากาศตี้มันเสียอย่างเนี้ยหลุดออกไปอยู่นอกวงโคจร เฮาก็ฮับกรรมมัน เพราะสิ่งต่างๆ นั้นมันล้วนแต่เกิดจากก๋านกระทำของมนุษย์ตังนั้น ฝนฟ้าบ่ตกต้องต๋ามฤดูกาล ก็มนุษย์ทำตังนั้น ผลของมันสะท้อนย้อนมาละ ฝนตกหนัก น้ำหลาก น้ำท่วม น้ำป่าบ้านปัง ก็เกิดจากก๋านกระทำของมนุษย์ตังนั้น ภัยพิบัติต่างๆ เกิดขึ้นเพราะเฮาทำโดยรู้เท่าไม่ถึงการ ถึงแม้บางครั้งอาจจะฮู้ แต่ก็จ้างมันเต๊อะ เรื่องใผเรื่องมัน ภพนี้จาตินี้ กูขอเอาตั๋วรอดก่อน ภพหน้าจาติหน้าเป๋นเรื่องของใผของมัน เขาก็อู้กั๋นอย่างนั้นนะ ภพหน้าจาติหน้าในตี้นี้ก็หมายถึงอนาคต เฮาก็บ่ค่อยห่วงกั๋น เพราะฉะนั้นสังคมจึงเกิดความวุ่นวายสับสนอลหม่านอย่างเอี้ย ใครมือยาวสาวได้สาวเอา สังคมเฮาปัจจุบันเป๋นอย่างนี้แต๊ๆ ตวย มือใครยาวสาวได้สาวเอา เป๋นเรื่องของผลประโยชน์ตังนั้นตี้จะอู้กับคนรอบข้าง อู้กับสังคม สาธุชนตังหลาย เมื่อเป๋นอย่างอี้ปุ๊บ วิธีก๋านในก๋านแก้ไขก็มีอย่างเดียวเนาะ ต๋อนนี้หน่วยฝนหลวงก็จะเร่งระดมสรรพก๋ำลังในก๋านสร้างฝนเทียม ทีนี้ก๋านสร้างฝนเทียมมันก็บ่ใจ้สร้างง่ายๆ นะ หน่วยฝนเทียมนี่เปิ้นเตรียมพร้อมอยู่เสมอ สแตนด์บาย ในยามนี้นะ ถ้าปรากฏมีเมฆมีหยังปรากฏ ณ จุดใดจุดนึ่ง จะขึ้นบินตันที เพื่อโปรยสารตี้จะทำหื้อหมอกเมฆเหล่านั้นมารวมตั๋วกั๋น แล้วตกลงมาเป๋นฝน ตี้เปิ้นฮ้องว่าน้ำแข็งแห้งนะ น้ำแข็งแห้ง เป๋นสารตั้งต้นทำหื้อเกิดหมอกเมฆรวมตั๋วกั๋น หน่วยฝนเทียมซึ่งตั้งอยู่ตี้จังหวัดเจียงใหม่ เตรียมพร้อมอยู่เสมอ สำรวจสภาพอากาศตลอด เจ้าหน้าตี้เจ้าพนักงานก็สแตนด์บาย ให้ทุกนาย ว.35 ณ ศูนย์บัญชาการ ว.35 ก็คือเตรียมพร้อม ทุกคนเตรียมพร้อม เมื่อถึงเวลาปฏิบัติการ ตี้องศาเต้าอั้น ละติจูดเต้าอี้ ทิศนั้นทิศนี้ว่าไป พร้อมตี้จะขึ้นปฏิบัติการ เจ้าหน้าตี้กี่นายขึ้นเครื่อง ขึ้นไปแล้วก็จัดก๋าน แต่บ่าเดี่ยวนี้หมอกเมฆมันก็ตึงบ่ใค่หัน มันมีก็หมอกควัน แต่หมอกเมฆโดยกรมอุตุนิยมวิทยาก็สำรวจได้ ตรวจสอบได้ว่ามันเป๋นจาใด บ่าเดี่ยวนี้ไปดูในผังของดาวเทียม ในลักษณะอากาศเนี่ย โอ้โห เป๋นสีแดง สีส้ม อ้อ หมอกควันตังนั้น ภาคเหนือ ภาคเหนือ เพราะฉะนั้นสาเหตุตี้เกิดหมอกควันเนี่ย นึ่ง ก็ก๋านเผา อันนี้เฮาก็ต้องยอมฮับ ก๋านเผาในตี้นี้บ่ได้หมายถึงเผาป่าเผาไฮ่อย่างเดียว เผาอย่างอื่นก็แม่น เผาอย่างอื่นก็แม่น เผาไหม้ ตางปฏิกิริยาตางเคมี อย่างเผาไหม้ตางเครื่องยนต์ นี่ก็ถือว่าเป๋นก๋านเผาไหม้อย่างนึ่ง ก็เกิดหมอกควันได้ รถยนต์เนี่ย หมอกควันออกมาบุงบุงบังบัง บุงบุงบังบัง อาจจะหัน แต่มันรวมตั๋วกั๋นนักขึ้นนักขึ้น มันก็ไปสะสมกั๋นบนอากาศได้ โรงงานอุตสาหกรรมก็มีก๋านเผา มีก๋านไหม้ มีก๋านทำกิจกรรมในโรงงานนั้นๆ ก็ถูกเหมือนกั๋น เครื่องปรับอากาศก็เหมือนกั๋น ตี้มีต๋ามบ้านจองหอเฮือน ไล่อากาศฮ้อนออก เอาอากาศเย็นเข้าไป นึ่ง มันก็ซ่องสุมกั๋นไปติ๊กๆ ทีนี้เฮาก็บ่เลยไปตั้งเป้าว่า เออ เกิดจากก๋านเผา เผานี่ก็มีส่วน ซึ่งความจริงในสมัยอดีตกาล ในสมัยครั้งตุ๊ลุงตังเป๋นละอ่อน จ๋ำความได้ เวลาเปิ้นเอาข้าวออกนาแล้ว อย่างสมมุติว่าแป๋งตารางละอี้เนาะ แป๋งตาราง ตารางเปิ้นเอาข้าวไปรวมกั๋น แล้วจะตี๋ข้าวเป๋นตารางโลด ถ้าเตื้อก็ก๋องข้าว ก๋องเป๋นตี้เป๋นตี้ แล้วเอาคุเข้าไป แล้วก็ตี๋เป๋นก๋องเป๋นก๋อง หมดไปเป๋นก๋องเป๋นก๋อง เมื่อก๋องเอาข้าวออกเสร็จเรียบร้อยแล้ว นาข้าวเปิ้นบ่หื้อว่าง เปิ้นก็จะเผี้ยวต่อเฟือง เผี้ยวต่อเฟืองก็ด้วยก๋านตัดต่อเฟือง แต่ก่อนนี่เป๋นละอ่อนนักเรียน ตุ๊ลุงไปฮับจ้างตัดต่อเฟือง อุ๊ย เปิ้นหื้อไฮ่เมืองเนี่ย หรืองานนึ่งเนี่ย 5 บาท โอ้ ดีอกดีใจ๋ ตัดปุ๊ดพ่อง บ่ตัดปุ๊ดหลาย สุมาเต๊อะ มันเป๋นละอ่อนน่ะเนาะ ก๋ำลังก็บ่จะหามีนักเนี่ย แต่อุ๊ยเปิ้นใค่จ้วยบ่ได้ หื้อมันเนี่ยหน้อยอะ อุ๊ยเปิ้นก็จ้วยตวยนะ ตัดต่อเฟืองเสร็จเรียบร้อยก็เอาเฟืองมา มาไฮ่นา ตึงปะ ตึงไฮ่ ตึงบดอะ เนาะ อุ๊ยเปิ้นมี 15 ไฮ่นี่ เปิ้นจะเอามาลบตึง 15 ไฮ่นะ เอาเฟืองตี้ตี๋ข้าวน่ะ มาลบ ลบ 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 เสร็จแล้วก็เผา เผาเสร็จแล้วก็ปลูกถั่วต๋ามหัว ปลูกถั่วเสร็จแล้วก็เอาน้ำข้าว เปิ้นมีหรอ น้ำแจ้ ถั่วงอกออกมา โอ้ ก็เป๋นดีงามดี ดีอกดีใจ๋ เสร็จเรียบร้อยแล้วก็ใส่ปุ๋ย วันหน้าก็เกี่ยวถั่วกั๋น เอาถั่วเหลืองมาตี๋ ถ้ามันแก่มันแห้งก็เอามาตี๋กั๋น แล้วก็ขายกั๋นเป๋นถังเป๋นกระสอบ อันนี้คือวิวัฒนาการของวิถีชีวิต อิตะ วิถีชีวิตของคนรุ่นตะก่อน ก็เผากั๋นอยู่ตลอดนะ เออ ก็บ่หันเดือดร้อนหยัง บ่มีหมอก บ่มีควันหยังอี้ล้ำเหลือ บ่ได้หมายคือเผากับบ้านอุ๊ยตุ๊ลุงน่ะ มันทั่วทุกพื้นที่อะ อันนี้เผาฮะ เผานาน่ะ เผาเฟืองน่ะ บ่าเดี่ยวนี้มันก็เหลือก็เผาป่า เผาป่า เต้าตี้หัน เต้าตี้เป๋นข่าว แต่ก่อนนี่เป๋นละอ่อนนี่ ป้ออี่แม่ก็จะบอก ถ้าเวลาไปผ่าไฟไหม้ดอยเนี่ย เปิ้นฮ้อง ผ่อไฟไหม้ดอย ผ่องาเนี่ย เปิ้นว่างา ไม่รู้ ไฟมันเป๋นเส้นเนี่ย แลบ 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 ปะโธ่ อยู่ขนาดอยู่ไก๋ยังหันเป๋นเปลวจะดีนะ ถ้าอยู่ใก้นี่มันจะลุกโชติช่วงชัชวาลขนาดไหนก็บ่ฮู้ มันก็จ้วยกั๋นไหม้นะ บนดอยก็ไหม้ ของดอยนาก็ไหม้ฟาง ก็บ่มีมลภาวะอะหยัง วิถีชีวิตอย่างนี้เดินมา ปัจจุบันนี้โลกเปลี่ยนไป อย่างตี้ตุ๊ลุงว่านะ ทฤษฎีเรือนกระจกเกิดขึ้นในโลก มันก็เลยทำหื้อเกิดภาวะอย่างนี้ วิธีแก้ไขได้ก็มีวิธีเดียว นั่นก็คือ อ้อนวอนทวยเทพเทวา หื้อพระพิรุณปลายโปรยเม็ดฝนลงมาชะล้าง ซึ่งมันก็เป๋นเรื่องของธรรมชาตินั่นเองอะ อยู่ตี้ว่าความพร้อมของบรรยากาศจะมีมากแค่ไหน นี่ฝนมันก็มีเหตุมีปัจจัยเหมือนกั๋น ให้บ่ดีมันก็จะไปตกไปเรื่อยบ่ได้ มันจะดูลักษณะอากาศ ความชื้นสัมผัสตี้เปิงควรเหมาะสม มันถึงจะตก สมัยแต่ก่อนป่าไม้มันนัก ป่าไม้นัก ความชื้น ความชุ่มชื่นนี่แหละ ความชื้น ความชุ่มชื่นมันมีนัก ฝนตกต้องต๋ามฤดูกาล ตกในปริมาณตี้พอเพียง กระจายไปทั่วโดยบ่ได้รับผลกระทบจากน้ำป่าไหลหลาก น้ำภูเขาหรือดอยถล่มมันมี เดี๋ยวนี้ต้นไม้มันหายไป ความชื้นสัมผัสตรงนั้นก็หายไป ความชุ่มชื้นก็หายไป ฝนก็เลยบ่ค่อยมี ในลักษณะของก๋านสัมพันธ์กับบรรยากาศ ถ้าตกก็ตกในพื้นตี้ตี้มันทำหื้อเกิดความชุ่มชื้น ตกหนัก แล้วก็บ่มีก๋านดูดซับ ก็ทำหื้อเกิดความเสียหายได้ เอาละ ตังหมดตึงมวลก็มาอู้เปื้อตี้จะบอกหื้อต้านตังหลายว่า วันนี้ก็เป๋นแถมวันนึ่ง ตี้หมู่เฮาจักใจ๊ชีวิตในวิถีแบบดั้งเดิม ออกจากบ้านไปทำงาน เปื้อตี้จะหื้อมีรายได้มาจุนเจือ อิดพ่อง เหนื่อยพ่อง อดเอา น้ำมันมันก็ขึ้นไปติ๊ก ติ๊ก ติ๊ก โดยบ่คำนึงเถิงความเดือดร้อนของอาณาประชาราษฎร์เลย กลุ่มทุนพลังงาน แค่2 เดือนเขาบอกว่า โอ้ ปี๋นี้ได้ก๋ำไรแค่ 200,000 กว่าล้าน 2 เดือนนะ มกรา กุมภา 200,000 กว่าล้าน แล้วมากึ๊ดเถิงหัวอกคนตี้จะต้องใจ๊น้ำมันแปง ราคาลิตรละเต้าใด จะออกจากบ้านไปกำ อันนี้หนัก และต้านฮู้ก่อ ก๋านตี้น้ำมันขึ้นเนี่ย มันหมายเถิง เครื่องอุปโภคบริโภคอย่างอื่น มันก็จะขึ้นตวย มันก็จะขึ้นตวยอย่างแน่นอน เพราะสินค้าต่างๆ ใช้ระบบขนส่งเป๋นตั๋วนำในก๋านไปสู่เป้าหมายต่างๆ เมื่อค่าขนส่งสูง มันก็จะต้องมีก๋านปรับขึ้นราคา ใผอะเดือดร้อนก็คือผู้บริโภค ผู้บริโภคก็คือใผ คือปี้น้องหมู่เฮาเนี่ย เฮาผลิตบ่ได้ เฮาแป๋งผงชูรสบ่ได้ เฮาแป๋งผงซักฟอกบ่ได้ เฮาแป๋งน้ำป๋าบ่ได้ เฮาก็ต้องไปซื้อของเปิ้น เมื่อเปิ้นขึ้นเต้าใดก็จ๋ำเป๋นต้องใจ๊ เพราะเฮาจักซื้อจักใจ๊ จ๋ำเป๋นต้องซื้อ เพราะเฮาจ๋ำเป๋นต้องใจ๊ อย่างนี้เป๋นต้น เนี่ย ความจริงเรื่องของราคาน้ำมันโลก จากก๋านคาดเดาของนักก๋านเมือง นักวิเคราะห์ นักวิชาก๋าน น้ำมันเนี่ย เฮาบ่เกยไปซื้อตี้จะเอาต้องมาผ่านช่องของอิหร่านเลย เฮาไปซื้อตี้อื่น แล้วก็บ่ต้องผ่านตี้หั้น แล้วก็ความจริงแล้วน้ำมันในประเทศก็มีพอเลี้ยงตั๋วเอาเก่าได้เหมือนกั๋น แต่มันแปลก รัฐบาลทุกยุคทุกสมัยก็ยอมต่อกลุ่มทุนพลังงาน ยิ่งเอารัฐมนตรีตี้มาดูแลพลังงานเนี่ย เป๋นเจ้าของปั๊มน้ำมันใหญ่แหมกำ มันเลยเป๋นเรื่องใหญ่ เมื่อเจ้าของปั๊ม เจ้าของพลังงาน คนใดคนนึ่ง ท่านใดท่านนึ่งเข้ามาทำเนี่ย เขาก็ถักทอเครือข่ายของน้ำมันอื่น สมมุติว่า ปตท. ปตท. มันก็เชื่อมกับบางจาก มันก็เชื่อมกับพีที มันก็เชื่อมกับคาเทค คอสโม อย่างว่าไป เสร็จแล้วก็ตกลงกั๋นแหละ ในเมื่อเขาตกลงกั๋นอย่างอี้ปุ๊บ เขาก็ขึ้นราคา ความจริงก๋านจะขึ้นราคาได้หรือไม่นั้นอยู่ตี้หน่วยงานบริหารประเทศ คือรัฐบาล รัฐบาลจะหื้อขึ้นหรือไม่ก็ตี้อยู่กระทรวงพาณิชย์ ต้องควบคุมดูแล เพราะบ่หื้อผลกระทบตี้จะเกิดขึ้นกับประชาชนในวงกว้าง ซึ่งจะมันกระทบไปถึงเรื่องราคาสินค้า แต่เขาก็ขึ้นได้อย่างน่าชื่นต๋าบาน ขึ้นมาวันก่อนนี่ 6 บาท แต่ว่าตะวานี่ดูเหมือนขึ้นมา3 บาท แล้วมันเดี๋ยวจะขึ้นแหม ก็ทำไมถึงมีอำนาจในก๋านขึ้นน้ำมัน ทั้งๆ ตี้ฮู้อยู่ว่าเป๋นเรื่องของความเดือดร้อนของปี้น้องประชาชน รัฐบาลขึ้นมาแล้วมันดูแลอะหยัง ดูแลความเดือดร้อนของประชาชนก่อ ดู ดูแลตุ๊กข์ของประชาชนก่อ จ้วยเข้าไประงับก่อ มันเป๋นผลกระทบตี้ไม่มีตี้สิ้นสุดนะ มันเหมือนคลื่นนะ มันเหมือนคลื่นนะ เหมือนเฮาเอาหินขว้างลงน้ำอะ มันก็กระจายปุ๊บ ปุ๊บ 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 ไปเป๋นคลื่น เพราะฉะนั้น ชะตากรรมตี้เฮาจะต้องยอมฮับในปี๋ 69 ก็คือระมัดระวังในก๋านใจ๊ก๋านจ่ายเรื่องทรัพย์สินเงินทอง อย่าสุรุ่ยสุร่าย ใจ๊จ่ายหื้อพอประมาณ ใจ๊จ่ายเต้าตี้มีความจ๋ำเป๋น เฮาจึงจักสามารถอยู่รอดปลอดภัยได้ สาธุชนตังหลาย เศรษฐกิจปี๋ 2569 เป๋นเศรษฐกิจตี้จะย่ำแย่ตี้สุดในรอบ 100 ปี๋ตี้ผ่านมา ประชาชนจะได้รับผลกระทบอย่างสูง เงินจะเฟ้อ มันบ่ใจ้ฟองสบู่นะ มันเป๋นเรื่องของความขาดแคลนของมันเอง ข้าวยากหมากแพง เงินเขียม แต่เงินกลับเฟ้อ สาเหตุตี้เงินเฟ้อก็เพราะว่าราคาสินค้ามันจะสูงขึ้น เมื่อราคาสินค้าสูงขึ้นเนี่ย คนตี้บ่มีก๋ำลังก็บ่ได้ซื้อละ แต่มันก็ยังขายได้อยู่ เพราะคนมีก๋ำลังก็ยังมีอยู่ อู้ไปอู้ไปก็บ่ค่อยสบาย เป๋นหวัดเหมือนกั๋น เกี่ยวกับเรื่องมลภาวะ ตุ๊ลุงนี่เป๋นคนนึ่งบ่ค่อยชอบใส่หน้ากาก ไปไหนอึดอัด ยิ่งหน้าฮ้อนนี่ โอ้ มันตึงบ่ม่วนบ่งันแต๊ๆ ตึงบ่ใค่ไปไหนเต้าใด เวลาจะใส่หน้ากากกำนี่มันฮ้อนเผา เผาตึงหน้านี่ ตึงบ่ใค่เอา แต่พยายามอยู่ในห้องดีตี้สุด เอาละ ศรัทธาสาธุชนตังหลาย สิ่งตี้อยากจะอู้ในวันนี้ก็คือเรื่องของก๋านระมัดระวังในก๋านดำเนินวิถีชีวิตของหมู่เฮา สมดังตี้พระพุทธเจ้าตรัสไว้ในคราตี้พระองค์จะเข้าสู่ก๋านดับขันธปรินิพพาน ก่อนตี้พระองค์จะเสด็จดับขันธปรินิพพาน ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เหล่ากษัตริย์ มาประชุมพร้อมกั๋น ณ ตี้จักเสด็จดับขันธปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว พระพุทธเจ้าก็ ก่อนจะเสด็จดับขันธ์แต๊ๆ พระพุทธองค์จะทรงแสดงปัจฉิมโอวาท โอวาทสุดท้ายนะ โอวาทสุดท้าย คือแก่เหล่าพุทธบริษัท เฮาเรียกว่าปัจฉิมโอวาท หลังจากตี้พระพุทธองค์ทรงตรัสปัจฉิมโอวาทนี้เสร็จสิ้นแล้ว พระองค์ก็เข้าทรงกำหนดจิตเข้าสู่สมาบัติ เข้าสู่ฌานต่างๆ ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ลงมาตติยฌาน ทุติยฌาน ปฐมฌาน จ๋นเข้าสู่ก๋านดับขันธ์ เข้าสู่ก๋านดับขันธปรินิพพาน ปัจฉิมโอวาทตี้พระพุทธองค์ทรงแสดงด้วยความห่วงใยในพุทธบริษัท ความจริงมันมีหลาย แต่ตัดย่อออกมาในลักษณะตี้ว่าพอเข้าใจ๋กั๋น พระพุทธองค์ตรัสว่า หันทะทามิ อามันตยามิโว ภิกขเว วยะธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ ถ้าจะเรียงหื้อถูกต้องก็คือ อามันตยามิโว ภิกขเว วยะธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ ภิกขเว ดูก่อนภิกษุทั้งหลาย อหัง อันว่าเรา อามันตยามิ ขอเตือน โว ซึ่งท่านทั้งหลาย ว่า เนี่ย หันทะ อามันตยามิโว ภิกขเว อามันตยามิโว ภิกขเว ภิกขเว ดูก่อนภิกษุทั้งหลาย อหัง อันว่าเรา อามันตยามิ ขอเตือน โว ซึ่งท่านทั้งหลาย เตือนว่าจั่งใด วยะธัมมา สังขารา สังขารทั้งหลาย วยธัมมา มีความเสื่อมและสิ้นไปเป็นธรรมดา สังขารทั้งหลายมีความเสื่อมและสิ้นไปเป็นธรรมดา อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงถึงพร้อมด้วยความไม่ประมาทเถิด แปลรวมยอด ภิกษุทั้งหลาย เราขอเตือนท่านทั้งหลายว่า สังขารทั้งหลายมีความเสื่อมและสิ้นไปเป็นธรรมดา ท่านทั้งหลายจงถึงพร้อมด้วยความไม่ประมาทเถิด นี่คือปัจฉิมโอวาทที่พระพุทธองค์ทรงตรัส ปฐมเทศนานี่ว่าไปละ นี่ปัจฉิมโอวาท บ่ใจ้ปฐม บ่ใจ้ปัจฉิมเทศนานะ เป๋นปัจฉิมโอวาท พระองค์ทรงประทับอยู่ในท่านอนเนาะ ในท่านอนลักษณะสีหไสยาสน์ และก็ตรัสพระวาจานี้ออกมา อามันตยามิ โว ภิกขเว วยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ นั่นหมายถึงว่า หื้อพิจารณาถึงความเป๋นไปของสังขาร สังขารทั้งหลายมีความเสื่อมและสิ้นไปเป็นธรรมดา สังขารทั้งหลายในที่นี้คือหมายก๋านปรุงแต่งในระบบร่างกายของคนเฮาเนี่ยมีความเสื่อมสิ้นเป็นธรรมดา เมื่ออายุยังหนุ่มยังน้อยอยู่ ก๋านปรุงแต่ง ก๋านสร้างสรรค์อวัยวะต่างๆ มาทดแทนในความสูญเสียตี้เสียไป มันก็มีโวย เวลาละอ่อนเจ็บเป๋นเย็นอุ่นน่ะ ด้วยมีดพร้าต๋ำเนี่ย มีดบาดพร้า ก็ทำหื้อก๋านฮักษาของละอ่อนเนี่ยโวย เพราะสังขารมันสังเคราะห์ จ้วยสั่งเสริมส่วนตี้สูญเสียไปได้เร็ว แก่มาก็เริ่มเปลี่ยนไป ความเปลี่ยนไปเหล่านั้นมันทำหื้อเกิดความล่าจ๊าในก๋านฮักษา เพราะฉะนั้นสาธุชนตังหลาย ตึงวันนี้น่ะ อากาศฮ้อน อากาศฮ้อนมีมลภาวะ นอกจากจะต้องระวังเรื่องฝุ่นแล้ว เฮาจะต้องฮักษาอุณหภูมิในร่างกายเฮาตวย อุณหภูมิในร่างกายของคนเฮาเนี่ย มันมีความฮ้อนเข้ามากระทบข้างนอก ข้างในมันก็จะต้องฮ้อน หลายกรณีตี้เสียชีวิตในช่วงนี้ จะเป๋นเรื่องของความร้อนเกินปกติตี้ร่างกายจะฮับไว้ ตี้เปิ้นฮ้องว่าฮีทสโตรก ฮีทสโตรก ทำหื้อเส้นเลือดแตกในสมอง ทำหื้อเส้นเลือดแตกในหัวใจ๋ อย่างนี้นะ เพราะฉะนั้นวิธีป้องกั๋นมีก่อ มี จากแพทย์จากหมอเปิ้นก็มาพยายามตักเตือน ว่าตื่นเจ๊ามา ขอหื้อทุกคนได้ดื่มน้ำก่อน ก่อนจะไปทำภารกิจใดๆ ทั้งสิ้น หื้อดื่มน้ำก่อน จะไปกิ๋นน้ำเย็น ตื่นเจ๊ามาห้ามดื่มน้ำเย็นเด็ดขาด หื้อกิ๋นน้ำอุ่นในองศาประมาณ 50-60 องศาปอละ เพราะน้ำอุ่นเวลาเข้าไปสู่ร่างกายนะ มันจะทำหื้อหลอดเลือดระบบต่างๆ ขยายตั๋ว เฮานอนมานึ่งคืนน่ะ สมมุติว่านอน 3 ทุ่ม หรือ 9 โมงเมื่อคืน มาตื่นเอาตี 5 กี่ชั่วโมงอะ ในขณะตี้เฮานอนน่ะ ระบบต่างๆ ภายในร่างกายมันก็ทำงานต๋ามปกติน่ะ หัวใจ๋ก็เต้น ปอดก็ทำงานอยู่ ตับไตไส้พุงก็มีก๋านทำงานต๋ามปกติ ระบบเลือดก็ต้องส่งไปทั่วร่างกายบ่หื้อหยุด เสบียงส่งเลี้ยงไปเรื่อยๆ โลหิตใดตี้ใจ๊แล้วมันก็ส่งกลับมาตี้หัวใจ๋ หัวใจ๋ก็ทำก๋านฟอก เพื่อตี้จะส่งไปสู่ หื้อเป๋นโลหิตดีแล้วก็ส่งไป มันจะมีโลหิตดำกับโลหิตแดง โลหิตดำคือโลหิตตี้ใจ๊แล้ว ก็ส่งมาฟอกใหม่ มันก็จะเป๋นระบบเนี่ย แล้วเฮาก็หายใจ๋ฟอก หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้า ขณะตี้หายใจ๋ออก ไอน้ำออกละ ไอน้ำออกละ น้ำในร่างกายของคนเฮามันก็สูญเสียไปติ๊กๆ ในเวลากลางคืน เพราะฉะนั้นต๋อนเจ๊าเนี่ย สิ่งตี้ร่างกายต้องก๋านมากตี้สุดคือน้ำ น้ำจักไปทำหื้อเลือดตี้มันเริ่มข้นเริ่มหนืด เพราะสูญเสียน้ำไปในขณะนอนหลับ เมื่อเฮากิ๋นเข้าไปปุ๊บ มันก็จะไปทำหื้อระบบต่างๆ ทำงานได้ดีขึ้น คล่องตั๋วขึ้น หลอดเลือดก็เริ่มกระจาย เริ่มขยายตั๋ว น้ำก็เริ่มซึมซับเข้าไปสู่กระแสเลือด ไปสู่เส้นเลือด เลือดก็ขาดความหนืด ขาดความข้น และสามารถที่จะไปสู่ส่วนต่างๆ ของร่างกายได้ ถ้าเป๋นวัยรุ่นเป๋นละอ่อนนี่บ่ค่อยเต้าใด วัยรุ่นวัยละอ่อนนี่ อายุ 15 16 นี่ มี 20 ป๋าย 30 นี่นะ บ่ค่อยเต้าใด เพราะเส้นเลือดยังใสอยู่ ยังบ่ค่อยมีมลภาวะอะหยังเตื้อ แต่ถ้าแก่แล้ว 40 50 60 70 80 เข้ามา โผดโธ่ เส้นเลือดนี่มันตึงอย่างต้อประปาตี้มาใจ๊เป๋น ตี้เอาไปใจ๊ประมาณ แต่ก่อนนี่มันเป๋นต้อแบบต้อโลหะเนาะ ตี้เอาฮ้องว่าต้อเหล็ก ต้อเหล็กก็ใจ๊มา 70 ปี๋ กึ๊ดผ่อเต๊อะ ใจ๊มา 40 ปี๋อะ ตะกอนตะกันอะหยังมันเผาอยู่ในหั้น น้ำตึงเดินบ่สะดวก เอาไปเอามาหลู่ผุหลู่พังไป เพราะฉะนั้นเส้นเลือดเฮาเหมือนกั๋น บ่ได้มีก๋านชำระสะสางหยัง แล้วมันก็มีก๋านโฆษณานะ ของกลุ่มบริษัทยาต่างๆ เอาไปล้างไขมันในเส้นเลือด เอาไป โอ้ จะไปเจื้อ มันจะไปล้างได้อย่างไร มันจะไปล้างได้อย่างไร วิธีก๋านก็คือพยายามดื่มน้ำ น้ำสะอาดเนี่ย น้ำต้มหน่อย ทำหื้อเกิดก๋านขยายตั๋วของหลอดเลือด เส้นเลือด แล้วเลือดก็จะเดินไปสู่ส่วนต่างๆ ของร่างกายได้ดีขึ้น ทำหื้อเฮามีชีวิตอินทรีย์อยู่ ตื่นมาปวดหัว เจ็บหัวอี้นะ มึนหัวอี้นะ ฮู้เลย เลือดหนืด ถ้าบ่รีบทำก๋านดื่มน้ำหื้อถูกต้อง เลือดหนืดเลือดข้นนั้นก็จักทำหื้อเกิดก๋านอุดตันในบางส่วน เมื่อเกิดก๋านอุดตันปุ๊บ ระบบก๋านสูบมันก็จะสูบติ๊กๆ อะ แต่มันไปตันหั้นนะ มันก็ต้องสูบติ๊กๆ อะ มันบ่ได้หยุดเหมือนเฮาได้ เอาปิดไฟก่อน ปิดสวิตช์ก่อน บ่ได้ ระบบร่างก๋ายมันก็จะต้องทำไป เมื่อมันทนบ่ไหว เส้นเลือดมันก็บ่ใจ้หนาใจ้หยัง มันเปราะบาง ยิ่งใจ๊มานัก มันก็เกิดหลัดระเบิดหรือแตก เมื่อแตกก็อย่างว่านะ งุบงับ งูง่า ฟุบฟับ ปูป้าลงหั้นละ เอาบ่ไหวละ ไปส่งโรงพยาบาลเป๋นจาใด เส้นเลือดแตกในตรงนั้น เส้นเลือดแตกตรงนี้ ถ้ามันปอบรรเทาเบาบางได้ก็ดี ถ้าไปอยู่ในหัวใจ๋ ในสมองอย่างนี้ โอ้ เรื่องใหญ่ เพราะฉะนั้นวิธีป้องกั๋นได้ง่ายๆ ตื่นเจ๊ามากิ๋นน้ำเหีย น้ำอุ่นนะ น้ำอุ่น ห้ามกิ๋นน้ำเย็น น้ำเย็นนี่จะทำหื้อเส้นเลือดหดตั๋ว เส้นเลือดหดตั๋ว มันหด มันหด มันก็ตีบไปติ๊กๆ อะ ก๋านกิ๋นน้ำเย็นนี่กิ๋นเพื่อความสะใจ๋ เพื่อความสบายใจ๋ ตราบใดตี้สังขารยังปอไปได้อยู่ ก็ไปได้อยู่ แต่ควรงดเว้นเน่อ ถ้าหลีกเลี่ยงได้ก็คือหลีกเลี่ยง บ่ต้องไปกิ๋นละ ยิ่งอากาศฮ้อนอย่างอี้อี้นะ โอ้ ตุ๊ลุงจะไปอู้อย่างนั้น ยิ่งฮ้อนนะต้องยิ่งเย็น ตุ๊ลุงดื่มบ่ค้านตวย ตุ๊ลุงใจ๊ชีวิตด้วยก๋านดื่มน้ำอุ่นมาประมาณ 40 กว่าปี๋ละ ต้มน้ำกิ๋นตึงวัน น้ำถ้ามันบ่อุ่นตึงบ่กิ๋น น้ำเย็นนี่เอามา มาเต๊อะ ฮับได้แต่บ่กิ๋น ยกเว้นจ๋ำเป๋นแต๊ๆ ไปอยู่ในตี้กันดาร อันนั้นก็ว่ากั๋นนำกำ แต่โดยปกติแล้วจะบ่กิ๋นน้ำเย็นเด็ดขาด ตู้เย็นมีเอาไว้ต้อนฮับแขก ก็เพื่อความสุขก๋ายสบายใจ๋นะ เฮากั๋วว่า เส้นเลือดแตกในสมอง ก๋ายเป๋นอัมพฤกษ์อัมพาต นอนแป๋งปากเบ้วอยู่ ต๋ายก็บ่ต๋าย หายก็บ่หาย ลูกหลานมาปากั๋นอิ่มหน่ายก้ายจังแหม อย่า โอ้ ขี้ก็ไปขี้บ่ได้ ขี้หั้นน่ะ เยี่ยวหั้นน่ะ อย่า ต้องชำระสะสางร่างก๋ายติดเตียง โอ้ มันเป๋นเรื่องใหญ่นะ วันสองวันปอยังแควน ลูกหลานปอมาดูแล ญาติปี้น้องมาเฝ้ามา โอ้ หื้อก๋ำลังใจ๋ เมินไป เมินไป เดือนเป๋นเดือน อ่ะ เอาตึงวันน่ะ ทุกวันน่ะ เป๋นปี๋ อ่ะ บางคนนี่บ่ใจ้ปี๋เดียวนะ เป๋น 5 ปี๋ 10 ปี๋ก็มี จ๋นลูกหลานจ๋นบ่มาถามว่า มึงจะต๋ายเมื่อใด อันนี้มีแต๊นะ ตุ๊ลุงได้ยินแล้วก็สังเวชสลดใจ๋เหมือนกั๋น คือคนเฮาถ้าเจ็บเป๋นเย็นอุ่นในลักษณะอย่างติดเตียงเนี่ย มันเป๋นก๋านสร้างกรรมสร้างเวรโดยบ่ฮู้จักสุดจักเสี้ยง ตั๋วเองก่ำลังใจ๊กรรมใจ๊เวรตรงตี้ทรมานร่างกายตรงนั้น เฮายังไปสร้างกรรมสร้างเวรหื้อกับคนอื่นตวย สร้างกรรมสร้างเวรอย่างใด ลูกหลานรำคาญ ลูกหลานบ่ใค่ชอบใจ๋ ลูกหลานบ่ถูกใจ๋ มีก๋านดุด่าว่ากล่าวกั๋น ทำหื้อเกิดความเจ็บช้ำน้ำใจ๋ เป๋นกะบาปกรรมกั๋นไปติ๊กๆ เป๋นกายกรรม วจีกรรม มโนกรรมกั๋นไป เพราะฉะนั้นต้นเหตุของมันก็คือก๋านไม่ดูแลตั๋วเอง ในขณะตี้ยังมีชีวิตอยู่ และดื่มน้ำตุ๊ลุงดื่มกี่แก้ว ดื่มได้นักเต้าใดดีเต้าอั้น มันก็คงสี่ห้าแก้วนะ ตุ๊ลุง ปกติตุ๊ลุงจะกิ๋นวันละสี่ห้าแก้ว บ่ใจ้ว่ากิ๋นกำเดียวนะ ก้อยกิ๋นไป จิบไป เตียวไปก็ปิ๊กมากิ๋น เตียวไปปิ๊กมากิ๋น เมื่อกิ๋นปุ๊บ น้ำเข้าไปสู่ร่างกายปุ๊บ ระบบขับถ่ายอย่างต่างๆ มันก็ทำงานเต็มตี้ของมัน เดี๋ยวต้องเข้าส้วมเข้าสุขาละ โล่งเปิดโปร่ไป เนี่ย มันเป๋นระบบตี้สามารถกระทำได้ เพราะฉะนั้นเปิ้นจึงกล่าวว่า ยาที่ดีที่สุดในโลก ยาที่ดีที่สุดในโลก แก้ไขทุกโรคได้ ความดัน เบาหวาน ไขมัน ไตรกลีเซอไรด์ อะหยังหมู่เนี่ย ยานี่ฮักษาหมด นั่นก็คือน้ำบริสุทธิ์ น้ำบริสุทธิ์ แต่เปิ้นก็มีข้อแม้ว่าไม่ใช่น้ำเย็นจัด บางคนเอาน้ำเย็นอย่างใดบ่เตื้อ เอาเหื่อออกขวดก่อน ต๊ะ ดื่มแล้วดีใจ๋ จื้นใจ๋ ระบบเส้นเลือดต่างๆ มันตีบนะ มันหดตั๋ว เพราะฉะนั้นต้องระวังหื้อดีนะ จึงจะถือว่าเป็นผู้ไม่ประมาทในการดำเนินวิถีชีวิต เพราะสังขารของคนเฮาตึงวันนี้เปลี่ยนแปรไปทุกวัน ความจริงปัจฉิมโอวาทนี้ พระพุทธเจ้าบ่ได้มุ่ง บ่หื้อคนเฮาประมาทในด้านใดด้านหนึ่งโดยเฉพาะ พระพุทธองค์ทรงเน้นถึงเรื่องความประมาทในการใช้ชีวิต หื้อสร้างกุศลกรรม ละอกุศลกรรม คือทำความดี ละความชั่ว เพื่อจักเป็นปัจจัยแก่ตั๋ว เวลาดับขันธ์ เวลาลาละสังขารไป จักไปสู่สุคติภูมิ หรือไปสู่อบายภูมิ ภูมิที่เฮาจะไปนะมันมีสามภูมิ แต่แบ่งโดยย่อๆ มันก็มีสองนะเนาะ สองก็คือสุคติภูมิกับอบายภูมิ สุคติภูมิมีหยังพ่อง มีมนุษย์กับสวรรค์ มีมนุษย์กับสวรรค์ แต่ส่วนมากเวลาเฮาต๋ายเนี่ย เฮาก็ตั้งความปรารถนาว่าจักไปเป๋นเตวบุตรเตวดาบนสวรรค์ เพราะหยังเปิ้นว่าอย่างนั้น ว่าเป๋นเตวดาแล้ว โอ้ มีความสุข ไปจุติเป๋นเตวบุตรในสวรรค์จั๊นฟ้า บ่กองไปจู มันเล่ากั๋นมาเนาะ โดยธรรมจาดกก็ดีหยังก็ดี ได้เกิดเป๋นเตวบุตรปุ๊บ มีนางฟ้าเป๋นข้าทาสบริวาร 500 นาง ปู๊ดโธ่ ก๋านเกิดเป๋นเทพ เป๋นเทวา เป๋นเตวดานี่นะ เปิ้นฮ้องว่าเกิดโดยฉับพลัน เป๋นโอปปาติกะ เกิดเลย เกิดเลยโดยฉับพลัน เกิดแล้วก็ใหญ่เลย บ่ต้องมาแบเบาะ บ่ต้องมากิ๋นนม เป๋นโอปปาติกะ เกิดแล้วก็มีนางฟ้าละ เหมือนกับว่าเกิดแล้วก็มีเมียละ 500 คนเนี่ย ทุกคนก็เลยปรารถนาตี้จะไปสู่สวรรค์กั๋นเป๋นส่วนใหญ่ แต่ต้านตังหลายฮู้ก่อ ในกำว่าสุคติภูมิเนี่ยมันมีสองภูมิ คือมนุษย์กับสวรรค์ เป๋นสุคติ สุคติคือหยัง คือตี้ไปดี คติแปลว่าไป ตี้ไป สุแปลว่าดี และทุคติมีหยัง มีอบายภูมินั่นเอง อบายภูมิก็มีสัตว์เดรัจฉาน เปรต อสุรกาย และสัตว์นรก มีสี่ประเภท เป๋นทุคติ ทุคติก็คืออบาย อบายก็คือตางแห่งความเสื่อม อบายแปลว่าความเสื่อม ถ้าอบายมุขก็คือปากตางแห่งความเสื่อม ปากความเสื่อม ไปสู่อบายก็คือไปสู่ตางแห่งความเสื่อม ตางแห่งความเสื่อมก็ตั้งแต่สัตว์เดรัจฉาน เปรต อสุรกาย และก็สัตว์นรก นี่เป๋นทุคติภูมิ สุคติภูมิคือมนุษย์กับสวรรค์ แต่มนุษย์เวลาจะออกจากร่างเนี่ย ปรารถนาจะขึ้นสวรรค์ เพราะเปิ้นบอกว่ามันมีความสุข ก็เลยอยากจะขึ้นสู่สวรรค์ เมื่อเป๋นอย่างอั้นปุ๊บก็ทำหื้อเกิดความต้องก๋านในก๋านตี้อยากจะไปสู่สวรรค์ แต่ความจริงแล้ววิถีคนล้านนาเฮาเนี่ย ทำก๋านใดๆ ก็ต๋ามแต่เรื่องของก๋านสร้างบุญสร้างกุศลเนี่ย เฮาบ่ได้ปรารถนาจะขึ้นสวรรค์นะ ก็เดี๋ยวจะอู้หื้อฟัง เดี๋ยวมาย้อนเถิงเรื่องสุคติภูมิก่อน มนุษย์ก็คือก๋านขึ้นสวรรค์ เป๋นเทวดา ทีนี้เทวดาเมื่อจักเถิงเวลาจุติคือเคลื่อนจากภพภูมิความเป๋นเทวดาในสวรรค์จั๊นฟ้า เขาก็บ่ฮู้ว่าเขาจะได้ไปไหนเหมือนกั๋น ไปทุคติก่อ เขาก็เลยปรารถนาว่าจักขอไปสู่สุคติ เทวดาก็จักขอสู่สุคติ สุคติของเหล่าเทวดาคือตี้ไหน คือมนุษย์ภูมิ เพราะเขาฮู้ว่าเกิดเป๋นมนุษย์เนี่ย สามารถสร้างสรรค์จัดลงเรื่องราวหื้อกับตั๋วเก่ามากมาย ตลอดเถิงก๋านสร้างคุณงามความดีเพื่อพาตั๋วเองหื้อหลุดป๊นจากโลภโกรธหลง เนี่ย เทวดาก็อยากจะหื้อมาสู่สุคติ มนุษย์ก็จะขึ้นไปสู่ก๋านเป๋นเทวดา อันนี้เป๋นเรื่องความปรารถนา เอาละ ศรัทธาสาธุชนตังหลาย สุคติภูมิมันมีสองตาง นึ่งมนุษย์กับสวรรค์ ทุคติก็มีสัตว์เดรัจฉาน เปรต อสุรกาย สัตว์นรก อันนี้เป๋นเรื่องตี้เฮาจะต้องระมัดระวังในก๋านใจ๊วิถีชีวิต ถ้าสร้างสมคุณงามความดี ตุ๊ลุงบ่ได้มาสุยหื้อทำความดี ตุ๊ลุงบ่ได้มาสุยหื้อตาน บ่ได้มาสุยหื้อบริจาคหื้อกับวัด หื้อกับตุ๊ลุง ก๋านตานเนี่ย มันเป๋นก๋านก๋ำจัดกิเลสอันหยาบตี้สุดในตั๋วตนเฮาได้ เมื่อเฮาก๋ำจัดกิเลสอันหยาบตี้สุดได้ เฮาก็สามารถพัฒนาตั๋วเก่าหื้อปฏิบัติธรรมในระดับสูงขึ้นไปได้ กิเลสตั๋วหยาบของเฮาคือหยัง คือความโลภ ความหันแก่ตั๋ว ความตระหนี่ถี่เหนียว เมื่อหื้อตานได้ เฮาถือได้ว่าเฮากำจัดกิเลสอย่างหยาบตั๋วนี้ได้ละ กิเลสก็คือ ตั๋วนี้ก็คือความโลภ ความตระหนี่ถี่เหนียว ความหันแก่ตั๋วเนี่ย เมื่อคนหื้อได้เนี่ย ใจ๋ก็ย่อมฟู ใจ๋ก็ย่อมสูง บ่ใจ้คนใจ๋คับแคบ ก๋านหื้อนี่บ่ได้หมายเถิงว่าต้องไปหื้อวัดอย่างเดียวเน่อ บ่ต้องหื้อตุ๊เจ้าอย่างเดียวเน่อ ก๋านจ้วยเหลือคนด้อยโอกาส ก๋านจ้วยเหลือคนตี้บ่สามารถจะจ้วยเหลือตั๋วเองได้ กระทั่งเถิงก๋านสนับสนุนกิจกรรมใดๆ ตี้จะสร้างสรรค์จรรโลงสังคม ดีทั้งนั้น บ่ต้องเอาไปหื้อตุ๊เจ้าแล้วตุ๊เจ้าปั๋นปอนเถิงจะได้บุญ บ่ใจ้ บุญนี่ก็คือความอิ่มเอิบปีติซาบซ่านในหัวจิตหัวใจ๋ตี้เฮาได้ฮับหลังจากตี้ร่วมทำคุณงามความดี ก๋านทำความดีนี่มันบ่จ๋ำเป๋นต้องบริจาคเสมอไป เปิ้นมีงานวัด เปิ้นจักกระทำอันนั้นอันนี้ เออ เฮาบ่มีสตางค์ เฮาก็ไปฮอมแฮง ไปกวาดวัดกวาดวา เผี้ยวหญ้าเผี้ยวก๋ง ก๋างเต็นท์ก๋างเก้าอี้ เออ จัดระเบียบ เอาน้ำมาดูแลหั้นนี่ สำเร็จเสร็จสิ้นด้วยตั๋วเฮา เฮาเกิดความภาคภูมิใจ๋ละ เฮามีส่วนในก๋านสร้างคุณงามความดี จ้วยเหลือเปิ้น ด้วยก๋าย ด้วยวาจา ด้วยใจ๋ ก็ถือว่าได้อานิสงส์ละ ได้บุญละ ได้คุณงามความดีละ เป๋นก๋านตานอย่างนึ่งนะ ตานแรงกาย และเฮาถ้าหากมีความปรารถนาดีตี้บริสุทธิ์ ก็เป๋นก๋านตานแรงใจ๋ ทำหื้อผู้ตี้จักได้ฮับน่ะ ได้เกิดความปีติ ความสบายใจ๋ เพราะฉะนั้นก๋านบริจาคเนี่ย บ่ได้หมายเถิงว่าจะต้องไปหื้อตุ๊เจ้าแล้วตุ๊เจ้าปั๋นปอนอย่างเดียว จ้วยเหลือยาจกเข็ญใจ๋ตี้หมดอาลัยต๋ายอยากในชีวิต บ่สามารถจะกึ๊ดอะหยังได้ละ คนเฮาบางครั้งมันก็ตีบตันเหมือนกั๋นนะ ตีบตันคือไปตางใดก็ตึงบ่ได้ละ เออ เยียะอย่างใดนี่ อยู่ได้ก็อยู่ไป อยู่บ่ได้กูก็บ่อยู่ละ มันก็ทำหื้อเกิดความรันทดในเหตุก๋ารณ์ต่างๆ จ้วยเหลือได้ก็จ้วยไป ถ้าจ้วยบ่ได้ก็บ่ต้องไปเดือดร้อน บ่ต้องไปยืมสตางค์เปิ้นมาจ้วย บ่ต้องไปกู้หนี้ยืมสินมา เพื่อตี้จะมาจ้วย มันเป๋นก๋านกระทำตี้ผิด สร้างความเดือดร้อนหื้อกับตั๋วเก่า เพราะฉะนั้นก๋านสร้างคุณงามความดีน่ะ สร้างแล้วทำหื้อเกิดความสบายก๋ายสบายใจ๋กับตั๋วเฮา สบายก๋ายสบายใจ๋กับคนข้างเคียง คนข้างเคียงก็คือคนตี้เฮาฮัก มีป้อแม่ ผัวเมีย ลูกเนี่ย บ่ใจ้ว่าเคาะขอดเอา ข้าวบ่มีกิ๋นบ้าน เอาตางไปฮอม มันก็บ่ใจ้ จะต้องสร้างความสบายใจ๋กับตั๋วเฮา กับคนรอบข้าง กับสังคม กับชุมชน นั่นจึงจะเกิดประโยชน์ได้ เอาละ ศรัทธาสาธุชนตังหลาย เรื่องราวต่างๆ ตี้อู้วันนี้ บางครั้งมันก็ลืมเหมือนกั๋นนะ ว่าจักอู้เรื่องหยังพ่อง แต่ก็ตี๋เตื๋อนหื้อต้านตังหลายว่า ปัจฉิมโอวาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้ตรัสไว้แก่เหล่าพุทธบริษัท โดยกำว่า อามันตยามิ โว ภิกขเว เวยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ สังขารตังหลายมีความเสื่อมและสิ้นไปเป๋นธรรมดา ต้านตังหลายก็เหมือนกั๋น ต้านตังหลายก็มีความเสื่อมและสิ้นไปเป๋นธรรมดา ต้านตังหลายฮู้จักกำว่าอดีตกับปัจจุบันก่อ ตะกี้ตุ๊ลุงเข้ามาสู่รายก๋านเป๋นอดีตไปละ ตะกี้ตุ๊ลุงอู้อะหยังผ่านไปเป๋นอดีตไปละ ปัจจุบันก็คือก่ำลังเดินนี่ ก้าวเข้าไปสู่อนาคต เพื่อตี้จะทำหื้อปัจจุบันนี้เป๋นอดีต เนี่ย ในขณะตี้วันเวลามันล่วงไป วันและเวลามันล่วงไป ขโณ โว มา อุปัจจคา เวลามันล่วงไป ล่วงไปเนี่ย ความเสื่อมและสิ้นไปของสังขารมันเกิดขึ้นตลอด เพราะฉะนั้นก๋านใจ๊ชีวิตในวิถีชีวิตปัจจุบันก็พึงใจ๊อย่างระมัดระวัง อย่าทุ่มเทหักโหมจนเกินก๋ำลัง บางคนนี่ โอ้ ยามวัยฉกรรจ์ 30 40 นี่ ทำงานเพื่อหื้อได้เงินได้ทอง มันก็ได้แต๊นะ บางคนได้เงินได้ทองเบี้ยมา โอ้โห ร่ำรวยเป๋นเศรษฐีมหาเศรษฐี แต่ปอเข้าสู่ในวัย 50 60 เอาละ ความเจ็บไข้ได้ป่วยเริ่มมาเยือน เพราะก๋านหักโหมเกินเหตุเกินตั๋ว ร่างกายชำรุดทรุดโทรม ต้องเข้าสู่สถานพยาบาลทำก๋านฮักษา บึดเป๋นหั้นบึดเป๋นนี่ แต่ตุ๊ลุงบางต๋นน่ะ ฮู้ก่อว่าเฮากี่โรค มีแปดโรค สัปปะ หมอนัด วันนี้หมอคนนั้นนัดเรื่องนี้ หมอนี้ วันนี้หมอคนนั้นนัดเรื่องนี้ มันจะอะหยังปะล้ำปะเหลือ ตุ๊ลุงไปตี้ตึกสงฆ์อาพาธของเจียงใหม่ ตี้โรงพยาบาลมหาราช ไปปะหลวงพ่อองค์นึ่ง ดูต้านก็สมบูรณ์ดีนะ โอ้ สุดแต๊ๆ เต๊อะ บ่ไหวแล้ว ใค่ไอ ไปปะหลวงพ่อองค์นึ่ง มันเป๋นพระครู เป๋นเจ้าอาวาส ก็สนทนาธรรมกั๋น สนทนาไปสนทนามา ก็เลยว่าถามว่า หลวงพ่อมากรวดอย่างนี้ โอ้โห ตึกสงฆ์นี่เป๋นตี้อยู่ผมละ อี้หรอ เข้าออก เข้าออก จ๋นจอมพลอย จอมพลอย บ่าเดี่ยวนี้แปดโรคนะ ในตั๋วผมนี่นะ ผมใค่ได้โรคตี้เก้านะ อะหยังอะต้าน อะหยังอั้นปะล้ำปะเหลือนะ ไหนๆ ก็เป๋นละ ใค่หื้อเป๋นมาเสี้ยงๆ หลวงพ่อใค่ได้หยัง อันตี้เก้าเนี่ย มะเร็งนะ อี้หรอ โอ้โห อันอื่นเป๋นหมดละ ความดัน เบาหวาน ไขมัน ไต กี้ โรคหัวใจ๋ โรคไส้เลื่อน โรคอะหยังก็ ต่อมลูกหมาก มีหมดละ ยังเว้นอย่างเดียวนะ มะเร็ง ใค่เป๋นนะ ประชดก็ว่าอย่างใดก็บอกว่า น่าจะประชดมากกว่า เนี่ย เพราะฉะนั้น ระมัดระวังในก๋านใจ๊ชีวิตในขณะตี้ยังมีความเป๋นอยู่ดีๆ เรื่องก๋านกิ๋นอาหารนี่ก็เหมือนกั๋น เลือกสรรหื้อมันดี สร้างสรรค์หื้อเกิดความพอสูมตั๋ว จะไปกิ๋นไปเรื่อย จะไปสร้าง ส่วนมากเฮาจะกิ๋นอาหารในลักษณะของก๋านไปทำลายร่างก๋ายเป๋นส่วนใหญ่ ทำหื้อเกิดความเสียหายได้ เพราะฉะนั้นพระพุทธองค์ทรงตรัสว่า วยธรรมา สังขารา สังขารทั้งหลายมีความเสื่อมและสิ้นไปเป๋นธรรมดา อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงถึงพร้อมด้วยความไม่ประมาทเถิด นั่นหมายถึงต้องไม่ประมาททุกระดับอายุ ทุกขั้นตอนในก๋านใจ๊ชีวิต สั่งสมคุณงามความดีกับตั๋ว และตี้สำคัญก็คือฮักษาสุขภาพหื้อมากตี้สุดเต้าตี้จะกระทำได้ และอย่าประมาทในก๋านใจ๊จ่ายในชีวิตประจำวันกับตั๋วตวย ศรัทธาสาธุชนตังหลาย ตะกี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ก็ฝากข่าวประชาสัมพันธ์ ก็ขอใจ๊เวลาช่วงท้ายนี้ประชาสัมพันธ์หื้อกับหมู่เฮาทุกท่านได้ฮับฮู้ร่วมกั๋น เพื่อตี้จะได้เข้าร่วมกิจกรรมนั้นๆ ต๋ามวาระโอกาสดังนี้ ต้านขอประชาสัมพันธ์ว่าวันตี้ 10 เมษายนตี้จักเถิงนี้ วันนี้วันตี้ 3 เนาะ เวลา 9 นาฬิกา 30 นาทีของวันตี้ 10 เมษา จะมีก๋านบรรจุพระบรมสารีริกธาตุและวัตถุมงคล ตี้วัดห้วยงูใน ห้วยงูในนี่อยู่ตี้อำเภอฝางเนาะ ห้วยงูนี่มันมีหลายบ้านนะ ห้วยงูดูเหมือนห้วยงูใน ห้วยงูนอก ห้วยงูก๋าง เป๋นบ้านห้วยงู บ้านใหญ่ ก็เลยแบ่งเป๋นป๊อก เป๋นป๊อก เป๋นโซนไป ทีนี้บ้านห้วยงูในเนี่ย เปิ้นจะมีพิธีก๋านในก๋านบรรจุพระบรมสารีริกธาตุและวัตถุมงคล บ่ฮู้ว่าบรรจุไหนนะ บรรจุไว้ในพระธาตุกา น่าจะเป๋นพระธาตุมากกว่าเนาะ ตี้วัดห้วยงูใน เพราะฉะนั้นคนตี้อยู่ในพื้นที่อำเภอฝาง อำเภอใก้เคียง หรือตี้อื่นตี้สามารถไปร่วมได้ในกิจกรรมนี้ ก็เจิญนะ เจริญพร เจิญทุกท่านได้สั่งสมบุญหื้อกับตั๋วเก่า มีโอกาสวันตี้ 10 เมษา ซึ่งเป๋นวันศุกร์หน้า วันศุกร์หน้า วันตี้ 10 เมษา เปิ้นจะเริ่มพิธี 9 โมงเกิ่งเป๋นต้นไป ในภาคต๋อนเจ๊าเนาะ กิ๋นข้าวงายแล้ว ก็ขอเจิญจวนเน่อ วันตี้ 10 เมษา เวลา 9 โมงเกิ่ง มีพิธีบรรจุพระบรมสารีริกธาตุ และวัตถุมงคลตี้วัดห้วยงูใน อำเภอฝาง อำเภอฝางก็คือต้านพระครูด็อกเตอร์สุจิตานุรักษ์นะ เป๋นเจ้าคณะอำเภอบริหารงานปกครองของอำเภอฝางนะ วัดพระบาทอุดมเนาะ เอาละ ข่าวตี้สอง วันตี้ 21 เมษายน วันตี้ 21 เมษายน เข้าสู่ช่วงปลายเดือน จะมีงานประเพณีประจ๋ำปี๋วัดฝายหิน วัดฝายหินนี่ หลวงพ่อพระครู ต้านพระอภัยสารถะนี่เป๋นตี้เคารพสักการะของคนเจียงใหม่นะ เป๋นนักปราชญ์ท่านนึ่ง ต้านพระอภัยสารถะเนี่ย เพราะฉะนั้นรูปเหมือนตี้สร้างของหลวงพ่อพระอภัยสารถะเนี่ย จะมีงานสระเกล้าดาหัวสรงน้ำ รูปเหมือนของหลวงพ่อ ตี้วัดฝายหิน ในวันตี้ 21 เมษายน คงเริ่มตั้งแต่ 8 โมงเป๋นต้นไปอะ คงทั้งวันอะนะ งานประเพณีสรงน้ำ เป๋นงานประจ๋ำปี๋ตี้จัดตลอดมาต่อเนื่องเรื่อยๆ นะครับ เป๋นงานประจ๋ำปี๋ของวัดฝายหิน สรงน้ำรูปเหมือนของพระอภัยสารถะ นักปราชญ์ของล้านนารูปนึ่ง นักปราชญ์ของล้านนา ล้านนาท่านนึ่ง ตี้มีความสำคัญ วันหลังจักนำเอาประวัติของหลวงพ่อได้มาสาธยายหื้อกับหมู่เฮาฟัง เพื่อหื้อเกิดความปีติปราโมทย์ ว่าหลวงพ่อนี่มีความสำคัญอย่างไร ตุ๊ลุงก่ำลังมาหันดูข่าวนี่ อ๋อ ต้านหลวงพ่อพระอภัยสารทะ วันตี้ 21 เน่อ วันตี้ 21 เมษายน จักมีงานประเพณีประจ๋ำปี๋ของวัดฝายหิน งานนั้นก็คืองานสรงน้ำฮูปเหมือนหลวงพ่อพระอภัยสารทะ เจิญจวนศรัทธาสาธุชน ตี้เป๋นนักศีลนักบุญเนาะ ไปประกอบกิจกรรมพิธีกรรมรำลึกเถิงคุณงามความดีของหลวงพ่อตวย เพื่อตี้จะได้สร้างสรรค์จรรโลงงานพระศาสนาหื้อก้านกุ่งรุ่งเรืองสืบไป แถมงานนึ่ง วันตี้ 25 เมษา วันตี้ 25 เมษาเป๋นงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต งานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และงานสระเกล้าดำหัวครูบาอาจ๋ารย์คลื่นสีขาว อันนี้ก็คงฮ้องเอิญเจิญจวนกับครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตตังหลาย ตี้เป๋นนักเตสน์ นักบรรยาย ไปจุมนุมกั๋นตี้วัดบรรพตสถิต เพื่อประกอบพิธีสระเกล้าดำหัว ในกลุ่มของคนตี้ทำงานในคลื่นสีขาว วันตี้ 25 ไปกั๋นเจ๊าๆ ตั้งแต่8 โมงเป๋นต้นไป ก็คงจะมีพิธีกรรมพิธีก๋านมากมายหลายหลากเนาะ จะมีก๋านสนทนาแลกเปลี่ยนเฮียนฮู้ตอบปัญหาธรรมะ ฮับรางวัลกั๋น อันนี้ตางฝ่ายจัดก็คงจะได้เตรียมก๋านนะ วันตี้ 25 เมษา เป๋นงานเปิดสถานีวิทยุ ความจริงสถานีวิทยุในปัจจุบันนี้นั้นน่ะ ต่างจากอดีตนะ อดีตก๋าลนั้นใผใค่เปิดก็เปิด ใผใค่เปิดก็เปิด จองคลื่นได้ก็เปิด จองคลื่นได้ก็เปิด แล้วก็ว่าเป๋นสถานีวิทยุชุมชนทดลองออกอากาศ ทดลองออกอากาศก็ออกกั๋นมาเรื่อยๆ เปิดเพลงบ้าง โฆษณา ขายยูกขายยาพ่อง เอาแล้วแต่ นัก ทีนี้ กสทช. เปิ้นก็มาเล็งเห็นว่า เออ มันนักล้ำไป คลื่นมันกระทบกั๋น บางครั้งคลื่นก็คีกั๋น บางครั้งคลื่นก็ทับกั๋น กสทช. ก็เลยจัดระเบียบใหม่ จัดระเบียบใหม่โดยแบ่งประเภท คือคลื่นประเภทใดสามารถตี้จะประกอบกิจก๋านอย่างนี้ อย่างนี้ อย่างนี้ เปิ้นก็แบ่งไว้เป๋นสามประเภทด้วยกั๋น คือประเภทสาธารณะ สาธารณะแบ่งเป๋นสองอย่าง สาธารณะประเภทนึ่ง สาธารณะประเภทสอง แล้วก็แหมประเภทนึ่งก็คือประเภทธุรกิจ ถ้าสาธารณะนี่บางอย่างก็โฆษณาได้บางส่วน บางอย่างห้ามโฆษณาเลย สาธารณะ ดูเหมือนจะเป๋นสาธารณะประเภทนึ่งเนี่ยห้ามโฆษณาเลย ถ้าสาธารณะประเภทสอง ถ้าจ๋ำบ่ผิดนะ ก็โฆษณาได้บ้าง หารายได้ได้บ้าง แต่ไม่หวือหวาเกินไป สำหรับธุรกิจนั้นเอาเต็มตี้ ก็มีก๋านประมูลคลื่นกั๋นเอา ทั้งตี้บางครั้งเฮาตั้งสถานีด้วยตั๋วของเฮาเอง ซื้อเครื่องอุปกรณ์เสาหยังต่างๆ ตั้ง ปรากฏว่าคลื่นบ่ใจ้ของเฮา เครื่องแต่เป๋นของเฮา แต่เวลาจะเข้าประกอบกิจก๋านต้องประมูลคลื่น บางสถานีตี้เกิดขึ้นในปัจจุบันนี้นะ ประมูลล้าน แต่ก็ดำเนินกิจก๋านได้ เพราะฉะนั้นสถานีวิทยุของวัดบรรพต วัดบรรพตสถิต ก็ถือว่าเป๋นโอกาสดี น่าจะเป๋นสถานีวิทยุประเภทสาธารณะ ตี้บ่มีก๋านโฆษณาเพื่อหารายได้เนาะ ก็ถือได้ว่าหมู่เฮาจะต้องจ้วยกั๋นนะ เกิดเปิดสถานีกำ มันก็ต้องมีก้าไฟ ก้าหยังหลายอย่าง ก้าสาธารณูปการ ก้าเจ้าหน้าตี้ตี้จะต้องมาดูแล มันมีค่าใช้จ่าย ก็ต้องจ้วยกั๋นดูแล เพราะฉะนั้นก็ขอประชาสัมพันธ์เน่อ วันตี้ 10 เมษา บรรจุพระบรมสารีริกธาตุวัตถุมงคลตี้วัดห้วยงูใน อำเภอฝาง วันตี้ 31 เมษา งานประเพณีประจ๋ำปี๋วัดฝายหิน สรงน้ำรูปเหมือนหลวงพ่อพระอภัยสารทะ นักปราชญ์ล้านนาท่านนึ่ง และวันตี้ 25 เมษา งานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และงานสระเกล้าดำหัวครูบาอาจ๋ารย์คลื่นสีขาว ก็คงจะได้ไปกั๋นในวันตี้ 25 เมษาเนาะ ขอประชาสัมพันธ์กับทุกท่านได้ฮับทราบร่วมกั๋น เอาละ ผ่อเวลา เวลาหมด หมดเวลา ก็คงขออนุญาตนำรายก๋านจากหมู่เฮาเจ้าข้าไปด้วยเวลาเพียงเต้าอี้ ถ้ามีแถมในโอกาสหน้าวันตี้ 10 ก็คงจะได้มาพบปะกับสาธุชนทุกคนทุกท่านแถมวาระนึ่ง ขอความผาสุกในธรรม ความปลอดภัยในก๋านใจ๊ชีวิตและทรัพย์สินของหมู่เฮา จงบังเกิดมีกับสาธุชนทุกคนทุกท่าน ตลอดปี๋ใหม่ปี๋เก่า เสี้ยงจิรัฏฐิกาลเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง